องจ้า มื้อวานนี้น้องอุ๋มกับน้องอิ๋มพากันไปซ่อนมาเด้อจ้า นี่จ้า น่ารักบ่จ้า อุ๋ม เอาซิมเบิ่ง โอ้ย อิ๋ม มันทันได้สุกอยู่ แก้งบักไข่ผำนี่สิอาศัยอยู่ในน้ำที่สะอาดเด้อจ้า ถ้าน้ำสกปรกนี่สิบ่อยู่เด้อจ้า แม่นจ้า ภาษาไทยสิเอิ้นว่าไข่น้ำจ้า แม่นจ้า ปะอิ๋ม กะซั่นเฮาลงมือเลย ขั้นตอนแรกเฮาต้องใส่น้ำย่านางเด้อจ้า ใส่ทัพพีหนึ่งจ้า ขั้นตอนต่อไปเฮาต้องใส่บักพริก กระเทียม ตะไคร้ที่ตำแล้วเด้อจ้า ใส่หมูติดมันจ้า อุ้ย เป็นตาแซ่บคักนะอุ๋ม อิ๋ม เครื่องปรุงมาแล้ว เครื่องปรุงกะสิมีผงนัว ปลาแดก น้ำปลาเด้อจ้า แกะเลยอุ๋ม แกะได้บ่ แกะบ่ได้จ้ะ แกะช่วยกันเนี่ย อุ๊ย ได้แล้ว ใส่ผงนัวเด้อจ้า ปลาแดกแซ่บปลาร้านัวใส่ทัพพีหนึ่งจ้า น้ำปลาจ้า สิ่งสำคัญก็คือบักไข่ผำจ้า แกงบักไข่ผำเฮาต้องใส่น้ำหน่อยๆ เด้อจ้า เพราะว่าน้ำอยู่ในบักไข่ผำก็มีอยู่แล้วจ้า พอบักไข่ผำสุกแล้วเฮาก็ต้องใส่ผักอีตู่ ต้นหอม หอมแดงเด้อจ้า น้องอุ๋มอิ๋มขอซิมเบิ่งก่อนเด้อจ้า อุ๋ม แซ่บบ่ แซ่บ แซ่บ แซ่บจ้า ถ้วยมา ควันออกเลย เฮ้ย หอม เสร็จแล้วจ้า แกงบักไข่ผำฝีมือของน้องอุ๋มกับน้องอิ๋มจ้า ลุยเลยเฮาบัดนี้ อิ๋มปั้นข้าวให้เขาแน่จ้า ได้จ้า แกงบักไข่ผำ ภาษาไทยเอิ้นว่าอิหยังกะอุ๋ม ภาษาไทยเอิ้นว่าไข่น้ำจ้า แม่นจ้า ที่เอิ้นว่าไข่น้ำก็เพราะว่ามันเป็นไข่ชนิดหนึ่งหรือพืชชนิดหนึ่งจ้า อยู่ในน้ำจ้า ที่เกิดอยู่ในน้ำจ้า นี่จ้า แม่นบ่ล่ะลูก แม่นจ้า แม่นจ้า แซ่บอีหลีเด้อจ้า ไผบ่เคยกินเสียดายเลยเด้อจ้า ฟ้าวไปหามากินเด้อจ้า ผู้ใดอยากกิน เอาไม่ก็ได้จ้า ผู้ใดอยากกินกะเฮ็ดกินได้เด้อจ้า แม่นจ้า แซ่บๆ จ้า แซ่บอีหลีจ้า น้องอิ๋มรับประกันความแซ่บเลยจ้า น้องอุ๋มกับน้องอิ๋มพากันไปซ่อนมาเมื่อวานนี้จ้า แซ่บน้องอุ๋ม แซ่บอีหลีจ้า ไผบ่เคยกินต้องลองเด้อจ้า แซ่บ แซ่บจ้า ผู้ใดกินบ่เป็นนี่ เสียดายอีหลีเด้อจ้า แม่นจ้า คันผู้ใดกินบ่เป็น ตักเข้าปากซื่อๆ ส่ำนี้ล่ะจ้า แม่นจ้า ผู้ใดบ่เคยเห็นไข่ผำ มันสิเป็นจั่งซี้เด้อจ้า นี่จ้า มันสิเป็นไข่เกิดเองตามธรรมชาติจ้า อาศัยอยู่ในน้ำเด้อจ้า เพิ่นก็เลยเอิ้นว่าไข่น้ำจ้า แม่นจ้า ไข่ผำจ้า แซ่บอีหลีเด้อจ้า แซ่บคักจ้า แซ่บอีหลีเด้อจ้า แซ่บอีหลีเด้อจ้า ไผบ่เคยกิน ฟ้าวหามาเฮ็ดกินเด้อจ้า แซ่บแซ่บจ้า แซ่บจนน้องอุ๋มอิ๋มบ่อยากหยุดจ้า แม่นจ้า ขอข้าวนะจ้า โอเคจ้า ลำก่อนจ้า เอาไปโลดจ้า แซ่บอีหลีจ้าจ้า มื้อนี้น้องอุ้มกับน้องอิ๋มขอตัวไปกินแกงบักไข่ผำต่อก่อนเด้อจ้า มื้อนี้ไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย ไป เฮากินต่อ แซ่บ เฮาเฮ็ดกินอีกเนาะ จ้าจ้า แซ่บ แซ่บอีหลี